당신의 사랑이 제게 준 말로 다 할 수 없는 따뜻함과 부드러움, 사람과 사람의 마음이 처음부터 끝까지 다 통하는 것 같았던 그 느낌을 잊지 않고 잘 간직할게요. 이 세상에 태어나서 당신을 만날 수 있어서 참 좋았어요. 정말 정말 기뻤어요. 안녕하세요. 책 기존날입니다. 오늘 소개할 책은 부끄럼이 많아서 처음엔 낯을 가리지만 친해지면 비빔밥을 먹을 때 남의 밥까지 잘 비벼주는 살뜰한 사람, 서동빈 작가의 우리 사랑은 매년 다시 피어나는 봄꽃 같았으면 좋겠다 입니다. 이 책은 에세이와 시집을 엮어서 독특하게 만든 책인데요. 사랑에 관한 31편의 에세이와 아름다운 31편의 시와 31편의 그림을 모았습니다. 사랑에서부터 실연의 아픔까지 그린 에세이는 굉장히 섬세하게 쓰여졌고요. 이 책에 실린 사랑의 시들은 우리나라에 처음 소개되는 시라고 합니다. 릴케, 살로메, 브레이트, 막스 자코브, 무하마드 루미 등 유럽과 미국, 아시아, 중동, 대한민국의 아름다운 사랑의 시와 사랑의 순간을 담아낸 함지혜 작가의 아름다운 그림은 눈을 호강스럽게 하고 있습니다. 누군가 나에게 꼭 해주었으면 하는 말들을 소곤소곤 건네는 채 우리 사랑은 매년 다시 피어나는 봄꽃 같았으면 좋겠다. 속으로 잠시 들어가 보겠습니다. 오늘도 책 기존날과 함께 즐거운 시간 되세요. 구독, 알림 설정, 좋아요는 사랑입니다. 잊지 마세요. 당신을 만나서 정말 기뻤어요. 여기는 바다입니다. 당신과 함께 왔던 바다죠. 여기서 당신을 생각해요. 당신 없이 당신을 생각합니다. 당신이 떠나고 마는 일이 있었습니다. 당신이 들었다면 분명 웃었을 이야기가 많아요. 제가 그래도 다시 한번 누군가를 사랑해보려다 우습게 망쳐버린 이야기. 당신에게 배운 사랑의 마음으로 저도 누군가를 조금은 위로해줬던 이야기. 이런 이야기들을 당신에게 털어놓는다면 당신은 어떤 말을 해줄까? 그런 생각을 하며 살아가는 요즘입니다. 당신이 곁에 있을 때는 잘 몰랐는데 당신이 떠나고 나니 당신을 알기 전과는 제가 전혀 다른 사람이 되었다는 사실을 깨달았습니다. 다른 사람을 사랑하는 일에도 저를 사랑하는 일에도 별 관심이 없던 제가 온 세상을 사랑하는 사람이 되었어요. 이 책은 당신이 떠나고 오히려 더 충만해져 버린 저의 사랑을 어떻게 다뤄야 할지 고민하다가 만든 책입니다. 사랑하는 사람이 내게 말했다. 내가 필요하다고. 그래서 나는 주위를 살펴보며 길을 걷는다. 빗방울 하나까지 두려워하면서 죽지 않으려고 조심한다. 베르톨트 브레히트 아침 저녁으로 읽기 위해. 이 책에 실은 브레이트의 시를 읽으면서 저는 당신이 저를 소중히 해주었던 기억이 어제 일처럼 생생하게 떠올랐습니다. 그러면서 깨달았죠. 당신은 제게 누군가를 사랑하는 마음을 가르쳐주기도 했지만 제가 제 자신을 아끼고 사랑할 수 있는 마음을 가르쳐주기도 했다는 걸. 누구에게도 필요하지 않을 것 같던 제가, 어떤 세상도 받아주지 않을 것 같던 제가, 활짝 웃기도 하고 누군가에게 사랑을 나누어줄 여유도 조금 생기다니. 이 모든 게 당신이 만든 기적이라는 걸 알았어요. 당신은 지금 제게서 아주 멀리 있지만 제가 당신을 사랑하고 당신이 저를 사랑한 그때의 기억은 조금도 빛바래지 않았습니다. 저는 그때 당신에게 배운 사랑으로 누군가를 사랑하고 저를 아끼며 살아가요. 제게 사랑을 가르쳐 주어서 고맙습니다. 당신이 아니었으면 영원히 몰랐을 마음을 제 안에 꽃피워 주어서 정말 감사합니다. 당신이 계신 곳에서도 제 말을 들을 수 있을지 모르겠지만 이 말을 꼭 전하고 싶어요. 당신의 사랑이 제게 준 말로 다 할 수 없는 따뜻함과 부드러움, 사람과 사람의 마음이 처음부터 끝까지 다 통하는 것 같았던 그 느낌을 잊지 않고 잘 간직할게요. 이 세상에 태어나서 당신을 만날 수 있어서 참 좋았어요. 정말 정말 기뻤어요. 당신과 함께 있던 바다에서. 서동빈. 가만히 눈을 감고서 너를 기다리는 일을 좋아했어. 그건 내가 아는 가장 큰 기쁨이 사방에서 다가오길 기다리는 일이었지. 한적한 공원의 벤치에 앉아 눈을 감고 너를 기다리고 있으면 내 볼에 닿는 바람도 나뭇잎이 흔들리는 소리도 싱그러운 꽃향기도 모두 너를 닮아가곤 했어. 그렇게 나를 둘러싼 모든 것들이 하나하나 너로 물들어가는 동안 너는 살그머니 다가와 내 어깨를 두드렸지. 애써 두근거림을 감추며 눈을 뜨면 내 앞에는 한 사람이 서 있는 게 아니라 한 세상이 펼쳐져 있는 것 같았어. 반짝이는 내 눈동자가 지구보다 몇 배는 더 아름답다는 생각도 들었지. 그날도 나는 벤치에 앉아 눈을 감고서 너를 기다리고 있었어. 약속 시간에 조금 늦은 너는 내 어깨를 두드리는 대신 말없이 내 옆에 앉아 내가 눈을 뜰 때까지 기다렸지. 아마 너는 내가 너를 기다리다가 잠이 들었다고 생각했나 봐. 나는 내가 옆에 앉아있는 걸 알면서도 너의 조용한 기다림이 너무 고마워서 한참이나 눈을 감고 있었지. 눈을 감고서도 다 알 수 있었어. 공놀이를 하던 아이들의 공이 우리 쪽으로 굴러오자 내가 일어나서 공을 찾은 일도, 내가 찾던 공이 엉뚱한 곳으로 굴러가서 내가 잠깐 자리를 떴던 일도, 공을 주우러 걸어갔던 내 팔소리가 어찌나 귀엽던지 나는 눈을 감은 채로 계속 배시시 웃었지. 뭐가 좋아서 그렇게 웃어? 내가 자리에 돌아와 얄밉다는 말투로 물었어. 나는 눈을 감고서 가만히 속으로 대답했어. 눈을 뜨면 온 세상이 전부 너라서. 지평선. 막스 자코브. 너의 하얀 두 팔이 내 지평선의 전부였다. 미안한데 도서관 자리 좀 맡아줄 수 있어? 중간고사가 며칠 남지 않았던 날이었어. 수업을 마치고 혼자서 도서관에 가는데 내게서 메시지가 왔지. 생각지도 못했던 문자에 나는 너무 기뻤어. 꽤 오래전부터 나 몰래 마음속으로 너를 좋아하고 있었으니까. 나는 몇 번이나 바지 주머니에서 핸드폰을 꺼내 내게서 온 메시지를 확인하며 즐거운 마음으로 도서관으로 향했지. 시험 기간이라 도서관은 학생들로 가득 차 있었어. 여기저기 둘러보아도 좀처럼 빈자리가 보이지 않았어. 평소였더라면 한쪽에서 느긋하게 자리가 나기를 기다렸을 텐데 그날은 자꾸 조급해져서 정신없이 도서관을 돌아다녔어. 다들 얼마나 열심히 공부를 하던지 저녁 시간이 되어서야 겨우 가방을 메고 자리를 뜨는 두 학생을 보았지. 그리고 얼마 지나지 않아 내가 도서관에 도착했어. 너는 눈웃음으로 고맙다는 말을 대신하고 내 옆자리에 앉았지. 너랑 같이 공부하면 공부가 훨씬 더 잘 될 줄 알았는데 막상 내가 옆에 있으니까 갑자기 머릿속이 하얘져서 아무것도 못하겠더라. 내가 내 옆에 앉아있는 것만으로도 너무 설레었으니까. 나는 두근대는 마음을 감추고 열심히 공부하는 척했어. 내가 바스락거리며 책장을 넘기는 소리가 너무 예뻐서 내일도 내가 같은 부탁을 해주었으면 정말 좋겠다고 생각하면서. 그리고 어느덧 도서관도 문을 닫을 시간이 됐지. 주섬주섬 가방을 챙기는 내 모습을 보니 아쉬움이 막 밀려왔어. 하지만 그런 아쉬움은 아주 잠깐뿐이었지. 도서관을 나서는데 내가 수줍게 웃으며 내게 말했어. 내일은 내가 자리 맡을게. 최초의 정감. 이오랑드 카산. 너무나 바보같이 정신없이 멍하게 먼 곳을 보고 기다리고 있었기에 그가 엄청 큰 몸으로 다가와서 그녀 옆에 앉았을 때 그녀는 무서웠다. 하지만 그는 많은 선물을 줬다. 푸른 수평선 저편에서 가져온 머나먼 눈길, 순진하고 유쾌한 손의 따뜻함, 그 입술, 그 몸짓, 살며시 스치는 미소. 그래서 단 한 번에 정신이 나가서 그녀는 그를 사랑해버렸다. 누군가를 뜨겁게 사랑했다라고 사람들이 말하면 나는 그 말이 모두 거짓말이거나 과장하는 말인 줄 알았어. 마음에 드는 누군가를 만나도 기껏해야 나는 얼굴이 살짝 달아오르거나 잠깐 가슴이 뛰는 게 전부였으니까. 그래서 나는 이른 여름날 옷장 깊숙이 넣어두었던 여름옷들을 하나둘 꺼낼 때 느꼈던 가벼운 설렘을 사랑이라고 생각했어. 차곡차곡 포개져 있던 옷들을 펼칠 때 옷에서 배어나는 향기와 옷걸이에 걸어두려고 옷을 집어올릴 때 전해지는 촉감처럼 가볍고 경쾌한 것들을 사랑이라고 믿었어. 그런데 널 만난 후로는 내 생각이 많이 달라졌어. 널 떠올리면 내 가슴에 식초처럼 뜨거운 무언가가 한 방울씩 떨어져 내리는 것 같아. 널 처음 봤을 때 나도 모르게 두 하고 떨어졌던 그 물방울이 요새는 고장난 수도꼭지에서 물이 새듯 뚝뚝뚝 계속 떨어져 내려 아무리 마음을 다잡아 봐도 멈춰지지가 않아. 내 머릿속에 맺힌 내 생각들이 그렇게 방울져 떨어져 내리나 봐. 너를 처음 만난 겨울, 사람들은 10년 만에 찾아온 한파라며 두꺼운 외투를 장만하고 추위를 걱정하지만 나는 내 생각에 추운 것도 모르고 지내. 오늘처럼 내 생각으로 잠 못 드는 밤에는 창문을 열어놓고 애써 찬바람을 맞아가며 마음을 진정시키기도 하고, 창밖에는 눈이 많이 내린다. 밤새 그칠 줄 모르는 내 생각처럼 오늘 밤에는 저 눈도 그칠 생각이 없나 봐. 많이 보고 싶다. 너와 함께 손을 잡고 조심조심 눈길을 걷고 싶어. 차가워진 내 손을 따뜻하게 잡아주고 싶어. 우리가 손을 잡을 때 너도 나처럼 기쁜 마음이었으면 정말 좋겠다. 널 보고 싶은 내 마음이 내리는 눈에다 차가운 눈도 따뜻하게 내리는 것 같아. 내가 곤히 잠든 이 밤, 거리에는 따뜻한 눈이 녹지도 않고 하얗게 쌓여만 가고 있어. 눈 오기 전에 무로 사이세이 오지 한 생각. 너 보고 싶어서 식초처럼 뜨거운 것이 가슴 깊이 지나갈 때가 있지. 눈 온다. 외치는 소리 들리면 벌써 하얗게 변해버린 지붕이. 보고 싶다. 어떤 말로 시작해야 할지 몰라서 머릿속에 가장 먼저 떠오르는 말을 적었어. 평소에도 말수가 적어서 항상 너에게 미안했는데 막상 이렇게 편지를 쓰려 하니까 아무 생각이 안 나. 삐뚤삐뚤한 내 글씨만 도드라져 보이고 내가 눌러쓴 한 글자 한 글자가 모두 내게 작은 기쁨이 되었으면 좋겠는데 내 욕심이 너무 큰 걸까? 정작 쓰려는 편지는 제대로 못 쓰고 괜히 애꿎은 글씨체만 탓하면서 멍하니 앉아있어. 내 서툰 글씨가 예쁜 널 반의 반만이라도 닮았더라면 이렇게 쓸데없는 걱정에 마음을 뺏기는 일도 없었을 텐데 나 참 바보 같다. 밤새도록 너만 생각했는데도 고작 보고 싶다는 말 한마디가 전부니까. 그래도 어쩌겠어. 이렇게나 많이 내가 보고 싶은 걸. 지금 창밖에 보이는 나무가 너라면 좋겠어. 창문 너머에서 불어오는 상쾌한 봄바람도 너라면 좋겠어. 새하얀 편지지가, 내 손에 들려있는 볼펜이, 내가 쓴 삐뚤삐뚤한 글씨가 전부 너라면 좋겠어. 나를 둘러싼 주변 모든 것들이 온통 너로 이루어져 있기를. 아무렇게나 손을 뻗쳐도 내가 닿아서 이렇게 밤을 새우며 보고 싶다고만 편지 쓰는 일이 없도록 말이야. 너 때문에 간밤에 한숨도 못 잤지만 그래도 고마워. 피곤한 것도 있고 밤새 너만 생각하게 해줘서. 투명한 아침 공기처럼 널 향한 내 마음을 속속들이 알게 해줘서. 하룻밤 사이 창밖의 나무에는 꽃들이 눈에 띄게 많이 폈어. 가지 끝에 매달린 꽃들이 전부 내 마음 같아서 유독 내가 더 보고 싶은 아침이야. 좋은 하루 보내기를 바라. 내가 내 맘속에 심어놓은 나무는 오늘도 너를 향해서만 가지를 뻗고 있어. 편지. 제나. 새벽이 왔습니다. 어젯밤에도 잠들지 않고 당신을 생각했습니다. 창문 밖에는 뿌리까지 내보이는 투명한 나무 한 그루. 공기 속에 가라앉아 있던 빛의 알갱이들이 하나씩 천천히 떠오릅니다. 내 눈 속에 창문을 조용히 엽니다. 파드득 날개를 터는 새 한 마리. 당신을 향한 가지 끝으로 또다시 열리는 길. 좀 자연스럽게 웃어봐. 벚나무 아래서 쑥스럽게 웃고 있는 내게 내가 말했어. 이리저리 카메라를 들이대는 내가 부담스러웠는지 너는 점점 더 어색한 웃음을 지었지. 활짝 핀 벚꽃처럼 예쁜 내 미소를 사진으로 꼭 남기고 싶었는데 사진 속에 내가 내 생각처럼 예쁘게 나오지 않아서 속상했어. 다음 주말엔 이 꽃들도 지거나 떨어져 버릴 테고. 우리 내년에도 같이 오자. 찍은 사진들을 훑어보며 아쉬워하는 내게 내가 말했어. 그 다정한 한마디가 기뻐서 나는 미련도 없이 카메라를 가방에 넣었어. 예쁜 사진을 남기기에만 급급했던 내가 부끄러웠어. 우리는 손을 잡고 벚나무가 줄지어선 강가를 걸었지. 바람에 날려 떨어진 벚꽃잎들을 사뿐사뿐 밟으며 벚꽃보다 더 예쁜 내가 미소를 지었어. 좋아하는 마음도 흐드러지게 핀 벚꽃도 모두 한때뿐이고 시간이 지나면 다 시들어 버린다지만 우리 사랑은 매년 다시 피어나는 봄꽃 같았으면 좋겠다. 내가 만든 꽃다발. 피에르드 롱사르. 활짝 핀 꽃 꺾어서 꽃다발을 드려요. 오늘 밤 꺾지 않으면 내일이면 시들 꽃들. 그대 이 꽃 보고 느끼겠지요. 아름다움은 머지않아 시들어버리고 꽃처럼 한순간에 사라진다는 걸. 그대여, 세월은 가요. 세월은 가요. 아니, 세월이 아니라 우리가 가요. 그리고 이내 모두 사라져요. 우리가 지금 속삭이는 이 사랑도 죽고 나면 아무것도 아니랍니다. 나에게 사랑을 줘요. 우리가 살아있는 이 아름다운 시간에. 너와 만나고 집으로 돌아와서 침대에 누워 오늘 있었던 일을 너랑 지잘거리는 게 너무 즐거워. 10분만 통화하고 자자고 했는데 벌써 3시간이 훌쩍 지났어. 시시껄렁한 농담들도 왜 이리 재밌는지 시간이 어떻게 가는지도 모르겠어. 오늘은 종일 비가 내렸는데 내일은 날이 좀 맑을까. 아침에 파란 하늘이 드러나면 우리 또 놀러가자. 너는 걷는 것을 좋아하니까 숲을 끼고 있는 산책길을 찾아봐야겠다. 이렇게 너랑 같이 가고 싶은 곳들을 하나하나 검색해보는 일도 정말 재미있어. 여기는 또 어떻게 알았냐고 물으며 내가 좋아하는 모습이 그려져서 신나. 늘 가는 곳만 다니던 나였는데 이제는 내 덕분에 아름답고 멋진 곳들을 여기저기 많이 알게 됐어. 우리 날이 너무 덥지 않을 때 많이 돌아다니자. 돌계단을 올라가면 벤치만 덩그러니 놓여있는 한적한 공원도 좋고 맛있는 국수 가게가 있는 너희 집 앞 골목도 좋아. 너와 함께라면 어디라도 괜찮아. 어디든 내가 있는 곳이 나에게는 가장 좋은 곳이니까. 활짝 웃는 내 모습 오래도록 보고 싶다. 이제 그만 자야 하는데 얘기를 해도 끝이 없네. 너 괜찮으면 우리 그냥 이대로 비가 그칠 때까지 계속 통화할까? 딱히 할 얘기 없어도 그냥 아무 얘기라도 좋으니까 말이야. 투둑투둑 떨어지는 빗방울 소리가 달콤한 내 목소리와 한데 섞이니 너무 포근하다. 날이 맑게 개서 빨리 너와 산책도 하고 싶지만 지금은 영영 이 비가 그치지 않았으면 좋겠어. 사랑하는 여인, 폴 엘리아르. 그녀는 내 눈꺼풀 위에 있다. 그녀 머리칼이 내 머리칼 속에 섞이고 그녀는 내 손과 같은 형태. 그녀 눈과 내 눈은 같은 빛으로 물들며 하늘 위로 사라진 조약돌처럼 그녀는 내 그림자 속에 잠겨 사라진다. 그녀는 항상 눈을 뜨고 있어. 나를 잠 못 이루도록 한다. 그녀의 꿈은 눈부신 빛에 쌓여 태양을 증발시키고 나를 웃게 하고 또 울고 웃게 하며 할 말이 없어도 말하게 한다. 너랑 함께 간 식당들 하나도 빠짐없이 다 맛있었어. 노릇노릇하게 구워낸 양고기를 내놓았던 레스토랑도, 가진 나물을 정갈하게 묻혀서 담아냈던 백반집도, 너는 새로운 맛집을 알게 되면 꼭 나를 데리고서 그 식당을 다시 찾았지. 너 때문에 처음 먹어보는 음식도 많았고, 자주 먹어서 익숙했던 음식에서도 새로운 맛을 알게 됐어. 밴댕이가 그렇게 맛있는 횟감이란 것도 너를 만나서 처음 알았어. 내가 고른 식당에서 내가 좋아하는 너랑 같이 먹으니 당연히 뭐든 맛있을 수밖에 없지. 그런데 널 만나고 내가 제일 맛있게 먹은 음식이 뭔지 알아? 지난달 호수공원에 산책 갔을 때 내가 손수 만들어 온 유부초밥이야. 아, 지금도 또 먹고 싶다. 너는 그냥 당근이랑 고기만 다져서 넣었을 뿐이라고 말했지만, 내게는 맛집에 솜씨 좋은 요리사가 내놓은 어떤 음식보다 더 맛있었어. 그냥 너 듣기 좋으라고 하는 말이 아니야. 그날 내가 남긴 유부초밥들도 내가 싹 다 먹어치웠잖아. 아무리 간단한 요리라도 내가 만들면 나는 세상에서 가장 맛있게 먹을 수 있어. 사랑도 그 유부초밥과 다르지 않겠지? 소설이나 영화에서 암만 멋지고 예쁜 사랑을 봐도 내가 주는 사랑보다 더 아름답거나 대단하다고 느껴지지 않거든. 유명한 맛집의 음식도 집밥이 주는 따스함까지는 흉내내지 못하잖아. 오롯이 한 사람을 생각해 정성껏 만든 음식이 얼마나 맛있고 귀한지 너를 통해 알게 됐어. 나도 그런 사랑을 내게 줄게. 사랑은 누가 대신해 줄 수 없으니까. 서로 사랑하는 둘이서 만들어가는 거니까. 만약 사랑의 맛이 있다면 우리 사랑의 맛은 이랬으면 좋겠다. 다른 사랑을 부러워하지 않는 담백한 맛. 생각만 해도 웃음이 나는 달콤한 맛. 잘못을 서로의 탓으로 돌리지 않는 순한 맛. 시간이 지나도 오래도록 기억되는 진한 맛. 우리 진짜 맛있는 사랑을 만들자. 그래서 아무에게도 주지 말고 우리 둘이서만 맛있게 먹자. 맛집을 믿지 않아요. 김무지. 아, 맛집을 믿지 않아요. 그대와 함께 요리를 할래요. 함께 식탁에 마주 앉으면 누가 주인이고 누가 손님이겠어요. 서러웠던 하루가 아무런 의미 없이 잠들지 않을 수 있는 건 사랑은 그가 먹는 바의 것이라 누가 했던가. 나는 내가, 너는 내가, 서로가 서로의 거울이 되네. 아침밥상 사랑, 점심밥상 사랑, 저녁밥상 사랑, 사랑. 우리 사랑은 매년 다시 피어나는 봄꽃 같았으면 좋겠다. 지금까지 제 읽기 좋은 날이었습니다. 감사합니다.